신당동 골목 불빛 아래 문 열면 퍼지는 장작 향기. 오늘 밤 목적지는 계류관, 여기로 오세요. 참나무 불 위에서 천천히 익어가는 참나무 장작구이 22,000원. 계류관에 오면 말이 필요 없어. 겉은 바삭 속은 촉촉, 손에 남는 따뜻한 온기. 하루를 다 보상받은 듯 고개만 끄덕이게 돼요. 땅 모래집 대파튀김 15,000원. 대파 향에 웃음이 먼저 나와 바삭한 소리 하나에 잔이 자연스레 비워져요. 복잡했던 하루는 내려놓고 지금은 이곳에서 이 밤을 기억해요. 신당동 골목 불빛 아래 문 열면 퍼지는 장작 향기. 오늘 밤 목적지는 계류관, 여기로 오세요. 참나무 불 위에서 천천히 익어가는 참나무 장작구이 22,000원.